야, 정말 좋은 자리에 이한이 우리 선배님이 오셨습니다. 선배님 환영합니다. 네, 반갑습니다. 불러주셔서 감사합니다. 아, 어떤 계기로 참가하게 됐습니까? 예, 글쎄 이제 지난 여름에 그 해남에서 땅끝사랑 골프 대회에 이어서 또 이제 여수에서 이렇게 또 좋은 행사가 있다고 그래서 이렇게 기꺼이 영광스럽게 참가했습니다. 아, 해남도 오셨고 네. 여수 오니까 어때요? 여수는 이제 아무래도 마음의 고향이죠. 여수 밤바다. 바다가 있고 공기도 좋고 인심도 좋고 예. 사람도 좋고 우리 시장님도 출중하시고 여러 가지로 좋은 우리 여수에 저는 이제 전라남도 광주 광역시 출신이잖아요. 선배님. 그러니까 어쨌든 고향이라고 봐야죠. 일단 해남도 그렇고 여수도 그렇고 이게 고향에 와서 이렇게 여러분과 함께 즐거움을 같이 할 수 있다는 게 참 영광이고 즐거운 일이 아닐 수 없습니다. 아, 선배님 정말 주옥 같은 멘트 너무 아니요. 항상 아니, 들을 때마다 감탄스럽습니다. 아닙니다. 그냥 꾸려가는 거예요. 아, 야. 네. 그러면 우리 여수 이제 소외된 우리 네네. 어린이들을 돕는 행사거든요. 네네네. 자, 그 친구들에게 희망을 한번 주십시오. 예. 예, 정말 어쨌든 어렵게 지금 힘들게 지내고 있지만 항상 희망을 갖고 건강하다 보면은 좋은 날이 오지 않겠습니까? 자, 어쨌든 힘들을 내시고 또 여러분들 저희야 잠깐 와서 가는 거지만 항상 이런 것들이 시금석이 돼서 여러분들이 정말 건강하고 밝게 사는데 좀 다소나마 도움이 됐으면 좋겠습니다. 여러분들 힘내십시오. 화이팅! 화이팅! 고맙습니다, 선배님. 끝이죠. 이 정도면 됐지? 아, 최고죠. 네. 이게 나오는 거 아니야? 이거만 나올 수도 있어.